ఇక దగ్గు సిరప్ల వినియోగంపై కేంద్ర ప్రభుత్వం తన నిర్ణయాన్ని వెనక్కి తీసుకుంది. ఇక కోల్డ్ రిఫ్ దగ్గు సిరప్లో డైథిలిన్ గైక్లాల్ అనే విష రసాయనం ఉందని కేంద్ర ఆరోగ్య శాఖ నిర్ధారించింది. ఇక 2 రోజుల క్రితం దగ్గు సిరప్లో ఎలాంటి విష రసాయనాలు లేవని, సాధారణంగా అన్ని ప్రభుత్వ ఆసుపత్రుల్లో జనరిక్ దగ్గు సిరప్ను సరఫరా చేస్తారని, దానిపై తాము పరీక్షలు నిర్వహించామని తెలిపిన కేంద్రం ఇప్పుడు యూటర్న్ తీసుకుంది. కోల్డ్ రిఫ్ సిరప్లో ప్రమాదకర రసాయనం గుర్తించామని తెలిపింది. పిల్లలకు దగ్గు మందులను విచక్షణారహితంగా వాడొద్దని, ఈ విషయంలో కఠిన నిబంధనలు పాటించాలని అన్ని రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలకు ఆదివారం కీలక ఆదేశాలు జారీ చేసింది. ఇక చాలా వరకు దగ్గులు వాటంతట అవే తగ్గిపోతాయని, వాటికి మందులు అవసరం లేదని స్పష్టం చేసింది. అయితే కేంద్రం 2 రోజుల క్రితం ఒకలా, ఇప్పుడు ఇలా విభిన్న ప్రకటనలు ఇవ్వడం చర్చనీయాంశంగా మారింది. మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో కలుషిత దగ్గు మందు కారణంగా కొందరు చిన్నారులు మరణించారన్న ఆందోళన నేపథ్యంలో కేంద్ర ఆరోగ్య శాఖ కార్యదర్శి పుణ్య సలీలా శ్రీవాస్తవ అధ్యక్షతన అన్ని రాష్ట్రాలతో ఉన్నత స్థాయి సమావేశం నిర్వహించారు. ఇక నిపుణుల బృందం చింద్వారాలో పర్యటించి మరణాలకు గల కారణాలపై విశ్లేషణ జరిపింది. ఇక చిన్నారులు వాడిన 19 రకాల మందుల శాంపిళ్లను సేకరించి పరీక్షించగా కోల్డ్ రిఫ్ దగ్గు మందులో డైఇథిలిన్ గైక్లాల్ అనే ప్రమాదకర రసాయనం పరిమితికి మించి ఉన్నట్లు తేలిందని ఆరోగ్య మంత్రిత్వ శాఖ తెలిపింది. ఈ సిరప్ను తమిళనాడులోని కాంచీపురంలో ఉన్న ఒక యూనిట్లో తయారు చేసినట్లు అధికారులు గుర్తించారు. ఇక తనిఖీల అనంతరం ఆ తయారీ యూనిట్ లైసెన్స్ను రద్దు చేయాలని సిడిఎస్సిఓ సిఫార్సు కూడా చేసింది. ఇక సంబంధిత కంపెనీపై క్రిమినల్ చర్యలు కూడా ప్రారంభించినట్లు ఆరోగ్య మంత్రిత్వ శాఖ వెల్లడించింది. ఇక ఈ సందర్భంగా ఔషధ తయారీ కంపెనీలన్నీ సవరించినటువంటి షెడ్యూల్ ఎం నిబంధనలను ఖచ్చితంగా పాటించాలని ఆరోగ్య కార్యదర్శి స్పష్టం చేశారు. ఇక పిల్లల విషయంలో దగ్గు మందుల వాడకాన్ని తగ్గించేలా చూడాలని, తల్లిదండ్రులకు అవగాహన కల్పించాలని రాష్ట్రాలకు సూచించారు. ఇక ఆరోగ్యానికి సంబంధించిన అసాధారణ సంఘటనలపై నిఘా పెంచాలని, ప్రభుత్వ, ప్రైవేటు ఆసుపత్రుల నుంచి సకాలంలో నివేదికలు తెప్పించుకోవాలని ఆదేశించారు. అయితే 2 రోజుల క్రితం కేంద్రంతో పాటు తాము నిర్వహించిన పరీక్షల్లో పిల్లలకు ఇచ్చిన దగ్గు మందులో ఎటువంటి కలుషిత ఆనవాళ్లు లేవని ఔషధ నియంత్రణ సంస్థకు చెందిన అధికారిక వర్గాలు కూడా వెల్లడించాయి. అలాంటిది ఇప్పుడు దగ్గు మందులో విష రసాయనాలు ఉన్నాయంటూ విభిన్న ప్రకటన ఎందుకు చేశారన్న చర్చ నడుస్తోంది. దగ్గుమందు తాగిన చిన్నారుల మరణాలపై తీవ్ర దుమారం రేగుతోన్న నేపథ్యంలో కేంద్రం తనిఖీలను ముమ్మరం చేసింది. దేశవ్యాప్తంగా డ్రగ్స్ కంపెనీలలో తనిఖీలు చేపడుతోంది. మరోవైపు చిన్నారులకు కోల్డ్ రిఫ్ సిరప్ను సూచించిన ప్రభుత్వ వైద్యుడు ప్రవీణ్ సోనీని మధ్యప్రదేశ్లోని చింద్వారాలో పోలీసులు నిన్న ఉదయం అరెస్ట్ చేశారు.